హరే కృష్ణ భక్తులందరికీ ఈరోజు 3వ అధ్యాయం కర్మయోగం. ఇస్కాన్ బెంగళూరు వారి 18 రోజుల గీతా క్లాస్ లో తృతీయ అధ్యాయము 3వ రోజు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ 3వ అధ్యాయము కర్మయోగము. సో నిన్న 2వ అధ్యాయం చూసాము. 2వ అధ్యాయము మరి గీతా సారాంశం అంతా కూడా ఉన్నది అని నిన్న అధ్యాయంలో చూసాము. ఏది మనకి స్థిత ప్రజ్ఞుల లక్షణాలతో ఆల్మోస్ట్ ఎండ్ చేశాము. అర్జునుడు చెప్పిన 5 కారణాలు, వాటన్నిటికీ కూడా భగవంతుడు ఆన్సర్స్ ఆత్మయోగం, సాంఖ్యయోగం ఆత్మని గురించి చెప్పి, నువ్వు ఎవరిని చంపుతావు, మనం ఈ బాడీ కాదు మనం ఆత్మ అని ఆత్మ విషయం వివరించటము. ఆ తర్వాత సుఖం లేదు అన్నప్పుడు నువ్వు నువ్వు గనక మరణిస్తే స్వర్గానికి వెళ్తావు, జయించావంటే రాజ్యాన్ని అనుభవిస్తావు అన్న మాట చెప్పి, తర్వాత వంశనాశనం అన్నదానికి నువ్వు స్థిత ప్రజ్ఞత లక్షణాలు ఇలా ఉంటాయి అంటే సుఖమైన దుఃఖమైన ఏ పరిస్థితులైనా సమత్వంతో ఉండగలగటం. ఆ రకంగా నువ్వు అందరికీ ఈ అన్ని వంశాల వాళ్ళకి ఒక ఉదాహరణగా ఒక మార్గదర్శకుడిగా ఉండు అని చెప్పి దానికి ఆన్సర్ చెప్పి, ఆ తర్వాత పాపం వస్తుందేమో అన్న పాయింట్కి నువ్వు నీ స్వధర్మం చేయకపోవటమే పాపము, ఎవరైనా ఎవరి ధర్మాన్ని ఎవరి డ్యూటీని వాళ్ళు నిర్వర్తించాలి అన్న విషయంలో స్వధర్మం ఎలా నిర్వర్తించాలో చెప్పారు. ఏది దాన్ని బుద్ధి యోగం అని కూడా అన్నాం. ఏది ప్రతిఫలాపేక్ష లేకుండా నీ డ్యూటీని నువ్వు చేయటం ధర్మ మార్గంలో అని చెప్పి నిన్న సాంఖ్యయోగంలో గీతా సారాంశం చెప్పారు. ఇప్పుడు అది కర్మయోగం, ప్రతిఫలాపేక్ష లేకుండా నీ డ్యూటీని నువ్వు చేయడము. అది ఇప్పుడు అంటే 3 భాగాలు ఉన్నాయి భగవద్గీతలో. కర్మయోగము, యోగా అంటే కనెక్షన్ విత్ గాడ్ అని చెప్పుకున్నాం. సో
భగవంతుడితో ఆ సంబంధం ఏర్పరచుకోవటం మానసికంగా, అంటే మానసికం అంటే మనం మన యొక్క ఆత్మను మనం రియలైజ్ అవటం, అంటే అనుభూతి చెందటం, ఎక్స్పీరియన్స్ చేయగలగటం. ఎందుకు? ఆత్మ స్వచ్ఛమైనది, ప్యూర్ అయినది, సచ్చిత్తానంద స్వరూపం అది. దానికి మనస్సుకుండే కల్మషాలు కానీ ఇవి ఏవి కూడా లేనిది. అంత ఆ ఆత్మలో ఉన్నది అంతా కూడా ప్యూరిటీ, డివినిటీ. మరి ఆ ప్యూరిటీ ఏమిటి అంటే సచ్చిత్తానంద, అదే నిజమైన ప్రేమతత్వం. సో ఎప్పుడూ ఆనందంగానే ఉండేది. అది ఎలా వస్తుంది అంటే, మరి అది రియలైజ్ అయిన వాళ్ళు ఎలా ఉంటారు అంటే, వాళ్లకు అందరి పట్ల సమత్వమే, వాళ్ళకు అన్ని పరిస్థితుల్లోనూ ఆనందమే. మరి మన అనేది అక్కడ ఆత్మ సాక్షాత్కారం. ఆ స్థితి ఎలా తెచ్చుకోవాలి అంటే 3 రకాలుగా తెచ్చుకోవచ్చు. కర్మయోగం ద్వారా తెచ్చుకోవచ్చు, భక్తి యోగం ద్వారా తెచ్చుకోవచ్చు, జ్ఞానయోగం ద్వారా తెచ్చుకోవచ్చు అని భగవంతుడు వివరించారు. సో ఈ యోగా మీన్స్ కనెక్షన్ విత్ గాడ్ అన్నది పాయింట్, అది గుర్తుంచుకోండి. అందుకే భగవద్గీతలో ఈ గీతలో చెప్పేదంతా కూడా ఈ ఆత్మ సాక్షాత్కారం, భగవంతుణ్ణి ఎలా తెలుసుకోవాలి, ఈ పరంధామం ఎలా చేరాలి, ఇవన్నీ మోక్షం అననివ్వండి, మీరు ఏ రకంగా పిలవండి, అన్నిటికీ అది ఫైనల్ మీనింగ్ అది. మరి అది ఏ రకంగా సాధించగలము అన్న పాయింట్ మనకు ప్రతిసారి కూడా వ్యక్తం అవుతూ ఉంటుంది. కాబట్టి ప్రతి అధ్యాయాన్ని కూడా యోగా, ఒక రకమైన యోగా అని చెప్పి పెట్టారు. సో మొదటి 6 కర్మయోగ పద్ధతిని వివరిస్తాయి. ఈ 3వ అధ్యాయం పేరే కర్మయోగం. సో ఇది ఈరోజు చూద్దాం. ఇందులో ఫస్ట్ 2 శ్లోకాల్లో అర్జునుడు అసలు ఈ కర్మయోగము మరి పని చేయమంటున్నావు, మళ్ళీ ఏంటో పని చేసిన రిజల్ట్ వద్దంటున్నా, ప్రతిఫలాపేక్ష వద్దంటున్నా, కొంచెం అర్జునుడికి ఈ విషయంలో కన్ఫ్యూజన్ వస్తుంది. కర్మ యోగం బుద్ధి యోగం ఏమిటి అని అడుగుతాడు. తర్వాత నిష్కామ కర్మ యోగము అది జ్ఞానయోగం కంటే ఇంకా మంచిది అని ఇక్కడ 5-6 శ్లోకాల్లో భగవంతుడు చెప్పటం. కర్మకాండతో కర్మయోగం అంటే కర్మ చేస్తూ ఈ కర్మయోగాన్ని చేయటం. కర్మయోగం అంటే అన్ని వదిలేసి కూర్చుని, యోగా అంటే ఇంకా అన్ని వదిలేసి కూర్చునని అదొక్కటే మీనింగ్ మనం అర్థం చేసుకుంటాం. ఈ కర్మయోగం అంటే నువ్వు అన్ని పనులు చేస్తూనే నువ్వు ఈ యోగాన్ని ప్రాక్టీస్ చేయొచ్చు. నిష్కామ కర్మయోగ అంటే అది సరి అయినటువంటి ఎగ్జాంపుల్, నువ్వు సరి అయిన అందరికీ కూడా ఆదర్శప్రాయంగా ఎలా ఉంటావు ఈ నిష్కామ కర్మ యోగంతో అన్నది ఈ 15 నుంచి 35 శ్లోకాల వరకు ఉంటుంది. తర్వాత కాంకరింగ్ లస్ట్ అంటే కోరికను జయించటం. వైరాగ్యం అంటే ఏమిటి? వైరాగ్యం అంటే ఏదో అన్ని వదిలేసి అడవిలోకి వెళ్ళి కూర్చోవడం అని కాదు. వైరాగ్యము అంటే మన యొక్క కోరికను త్యాగం చేయగలగటమే వైరాగ్యం అంటే. త్యాగం అంటే ఏమిటి? కోరికలు అనేవి కొద్దిగా వదులుకోవటం. సో ఈ కోరికను జయించటం, అన్నిటికంటే పెద్ద శత్రువు ఎవరు అంటే ఈ కోరిక అని చెప్పి మళ్ళీ ఈ చాప్టర్ లో ఈ 36 నుంచి 43rd శ్లోక వరకు భగవంతుడు ఈ కోరిక గురించి చెప్తారు. నిన్న మనకి ఏం చెప్పారు? అదే చెప్పారు నిన్న కూడా 2 శ్లోకాల్లో. ఏదైనా విషయం ఇంద్రియాలు ప్రలోభ పెట్టగానే ఆసక్తి కలుగుతుంది. ఆసక్తి కలిగితే దాని మీదే ఆలోచన వచ్చి దాని మీదే మైండ్ అటాచ్ అవుతుంది. ఆ మైండ్ అటాచ్ చేయాలా థింక్ చేస్తూ ఉంటే కోరిక పుడుతుంది. ఆ వస్తువు మీద, వస్తువు అవనివ్వండి దేని మీద అయినా సరే. కోరిక పుట్టిందంటే ఏమవుతుంది? కోపం వస్తుంది. కోపం వచ్చిందంటే ఏమవుతుంది? మోహం వస్తుంది. మోహం వస్తే మతి భ్రమిస్తుంది. మతి భ్రమిస్తే బుద్ధి నాశనం అవుతుంది. బుద్ధి నాశనం అయితే మనిషి నాశనం అవుతాడు. బుద్ధినాశాత్ ప్రణశ్యతి అని మనం చూసాం. సో క్రోధోద్భవతి సమ్మోహాత్ స్మృతి భ్రంశ అని అన్నది. స్మృతి భ్రంశ బుద్ధినాశనం అయితే మనిషే నాశనం అన్నది నిన్న చాప్టర్స్ లో చూసాం. సో ఇప్పుడు ఈరోజు ఈ కర్మయోగం ఏమిటో ఇప్పుడు చూద్దాం. అర్జునుడు మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ
ధ్యాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయ తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో ఏమంటున్నాడంటే అర్జునుడు, జనార్దన కేశవ అంటే కేశి అనే రాక్షసుణ్ణి సంహరించిన వాడు కాబట్టి శ్రీకృష్ణుడికి కేశవ అనే పేరు వచ్చింది. సో జనార్దన కేశవ, కామ్యకర్మల కంటే అంటే కామ్యకర్మల కంటే బుద్ధి మంచిదని గనక నువ్వు అనుకున్నట్లయితే నన్ను ఈ యుద్ధం, ఈ భయంకరమైన యుద్ధం, ఈ ఘోరమైన యుద్ధం చేయమని నన్నెందుకు నియోజయసి, నన్నెందుకు ఈ యుద్ధానికి వినియోగించాలని నువ్వు అనుకుంటున్నావు? ఒకవేళ బుద్ధే మంచిదని నువ్వు అంటున్నావు కదా, బుద్ధి యోగం అని, మరి పనులు చేయటం కంటే ఇదే మంచిదైతే నన్ను మరి యుద్ధం చేయమని ఎందుకు అంటున్నావు అని అర్జునుడు అడిగాడు ప్రశ్న. అంటే అర్జునుడికి ఈ బుద్ధి యోగము ఇవి క్లియర్ గా అర్థం కాలేదని మనకి తెలుస్తోంది, అందుకని అడుగుతున్నాడు. అప్పుడు భగవంతుడు ఏం చెప్తున్నారు? శ్రీ భగవానువాచ లోకేస్మిన్ వివిధా నిష్టా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. సో ఇక్కడ అనఘ అన్నారు. అనఘ అంటే పాపరహితుడా అని అర్థం. సో పాపరహితుడా అంటూ అర్జునుని సంబోధిస్తూ ఆత్మానుభూతిని పొందటానికి వివిధ నిష్ట, ఈ లోకంలో 2 రకాల నిష్టలు, 2 రకాల ఈ మార్గాలు ఉన్నాయి. ఏది అని చెప్తారు, పురా ప్రోక్త అని చెప్పి ఇంతకు ముందే నీకు చెప్పాను 2 రకాల మార్గాలు ఉన్నాయి అని చెప్పి, జ్ఞానయోగేన సాంఖ్యానం అంటే జ్ఞానయోగం ద్వారా ఈ ఆత్మజ్ఞానము ఈ రకమైన మార్గంలో ఇంట్రెస్ట్ ఉన్నవాళ్ళు ఈ జ్ఞాన మార్గంలోను, తర్వాత పనులు చేయటంలో మామూలు ఈ పనులు అవి చేసుకోవటంలో ఆసక్తి ఉన్నవాళ్ళు కర్మయోగ మార్గంలో ఈ 2 మార్గాల్లో వెళ్తారు అని చెప్పి చెప్తున్నారనమాట. సో నువ్వు నన్ను మరి ఈ పని ఇది చేయమని ఎందుకు వినియోగించావు అని అర్జునుడు అడిగినప్పుడు ఈ కర్మ ద్వారా చెప్తున్నారు, నీకు ఆత్మానుభూతి పొందటానికి 2 రకాల నిష్టలు ఉన్నాయి, మార్గాలు అని ఇంతకు ముందే చెప్పాను. సో ఎవరికైతే ధ్యానము ఈ నిష్ట, ఆ రకమైన ధ్యాన నిష్టలో ఆసక్తి ఉన్నవాళ్ళు జ్ఞాన మార్గంలో వెళ్తే, పనుల మీద ఆసక్తి ఉన్నవాళ్ళు మామూలు పనులు చేసుకుంటూ ఈ రకంగా భగవంతుణ్ణి అర్థం చేసుకోవాలి, చేరుకోవాలి అనేటటువంటి ఆసక్తి ఉన్నవాళ్ళు కర్మ మార్గంలో వెళ్తారు, ఆ రకంగా అర్థం చేసుకుంటారు అని చెప్తున్నారు. సో సాంఖ్యయోగం అంటే ఆత్మ సాక్షాత్కారం, జ్ఞానంతో కూడినటువంటి వైరాగ్యం. సో జ్ఞాన మార్గంలో వెళ్ళి ఆ రకంగా వైరాగ్యాన్ని, మరి ఆ రకంగా ఆత్మను అర్థం చేసుకోవటం. అదే కర్మయోగం, దీన్నే బుద్ధి యోగం అని కూడా ఇక్కడ అంటున్నారు. అంటే ఇది ఆ జ్ఞానంతో కూడినటువంటి కర్మ. సో దేనికైనా సరే ఆ జ్ఞానం అనేది మనకి రావాలి. సో ఇక్కడ ఏమిటి ఆ జ్ఞానం అవన్నీ కూడా వివరంగా మళ్ళీ చూస్తాము, బట్ ఆ స్టేజ్ రావాలి. సో సాంఖ్యయోగం అంటే ఈ జ్ఞానంతో కూడి ఆ స్టేజ్లో ఏమిటంటే వైరాగ్యం. అంటే మరి మెడిటేషన్ కానీ ఏదైనా కొంచెం ఆ మార్గంలో వెళ్ళినప్పుడు ఆ కోరిక, ఆ వైరాగ్యం అనేది తెచ్చుకుని ఆ రకంగా ఆ జ్ఞానాన్ని అలవర్చుకోవటం. అదే కర్మయోగ మార్గంలో ఉంటే మనం ఈ జ్ఞానంతో అన్ని పనులు చేయడము, ఈ నాలెడ్జ్తో అన్ని పనులు చేయటం. ఇక్కడేమో ఆ జ్ఞానంతో మనం ఆ వైరాగ్యాన్ని అలవర్చుకోవడం. సో డిఫరెన్స్ అదనమాట. ఇక్కడ పనులు చేస్తూనే మనం జ్ఞానంతో కూడుకున్నటువంటి కర్మ. సో ఎక్కడైనా జ్ఞానం అనేది రావాలన్నమాట. ఇక్కడ వైరాగ్యంతో తెచ్చుకుంటారు, ఇక్కడ కర్మ ఆ జ్ఞానాన్ని తెచ్చుకుని ఆ జ్ఞానంతో కర్మ చేస్తారు. డిఫరెన్స్ ఏమిటంటే ఇక్కడ పనులు చేస్తూనే ఆ యోగంలో ఉంటారు, ఇక్కడేమో మరి ఆ వైరాగ్యంతో ఆ యోగంలో ఉంటారు. కర్మేంద్రియాణి సంయమ్య ఆస్తే మనసా స్మరన్
ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారస ఉచ్యతే. సో ఇక్కడ ఇంద్రియాలు అని 5 ఉన్నాయని చెప్పుకున్నాము. అవి ఏమిటో ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. మన ఇంద్రియాలే మనకు అన్ని ప్రలోభాలు చూపిస్తాయి, అవి పెడతాయి, మనస్సుని ఇలా టెంప్ట్ చేస్తాయి. ఇంద్రియాలు ప్రలోభ పెట్టగానే మనస్సు వెంటనే వాటికి కొంచెం వాటికి లొంగిపోయి మనస్సు ప్రలోభ పడుతూ ఉంటుంది. ఈ ఇంద్రియాలు 5 ఏమిటో ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి, లేదంటే మళ్ళీ మనం ఎలాగో చూస్తాము. కర్మేంద్రియాన్ని సంయమ్య ఆస్తే మనసా స్మరణ్. సో ఈ కర్మేంద్రియాలన్నీ కూడా మనం నియంత్రించినప్పటికీ, సెన్స్ కంట్రోల్ చేసుకున్నా కూడా మనస్సును గనక మనం కంట్రోల్ చేసుకోలేకపోతే మైండ్ అంతా కూడా మరి దాని మీదే ఉంటుంది. సో ఫర్ ఎగ్జాంపుల్ ఏదో ఉపవాసం చేద్దాం అనుకుని మరి మనం భోజనం చేయకుండా ఉన్నాము, కానీ మనస్సు ఎంతసేపు ఏమన్నా తింటే బాగుండు అనుకుంటూ ఉంటే ఇంకా అప్పుడు పూర్తిగా దాని యొక్క ఉపయోగం లేదు. అలాగే ఇంకేమంటున్నారు, ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచారస ఉచ్యతే. ఇంద్రియ విషయాలు మీదే ఆలోచన చేస్తూ ఉండేవాడు మిథ్యాచార అంటే తమను తానే మోసం చేసుకునేవాడు. అలాంటి వాళ్లను మరి మిథ్యాచార్యులు అంటే కపటాచారి, అవివేకి. అలాంటి అవివేకిని కపటాచారి, మిథ్యాచారి అని స ఉచ్యతే, అతన్ని అలా పిలుస్తారు అని చెప్తున్నారు. సో ఇక్కడ ఎగ్జాంపుల్ గా ఒక సన్యాసిగా అయ్యాను అనుకుంటున్నారు ఈయన, కానీ మరి చేతిలో సెల్ ఫోను, ఇక్కడ సిగరెట్, ఇవన్నీ చూపిస్తున్నారు, స్మోకింగ్ చేస్తున్నారు. అంటే మరి అక్కడ వైరాగ్యం ఎక్కడుంది? భౌతిక ప్రపంచానికి ఇంత అటాచ్మెంట్ ఉన్నప్పుడు అది సన్యాసం అవ్వదు అనే ఎగ్జాంపుల్ ఇక్కడ చూపిస్తున్నారు. అలాగే మెడిటేషన్ మరి బిగినింగ్ స్టేజెస్ లో చాలా ఆ స్టేజ్కి వెళ్ళడం కష్టమే, కాన్సన్ట్రేషన్ కష్టమే. కాకపోతే ఏంటంటే ఆ మార్గంలో వెళ్దాము అనుకుని ఇదే స్థితిలో మనం ఎన్నాళ్ళు ఉండొచ్చేమో. కాబట్టి మెడిటేషన్ చేసినప్పుడు కాన్సన్ట్రేషన్ ఉండాలి. ఎంతసేపు అయింది, ఇంకా ఎంతసేపు, హంగ్రీగా ఉంది, చిప్స్ తినాలనుంది, ఇదంతా ఈ మైండ్ లో ఉన్న ఆలోచనలు కొన్ని చెప్తున్నారనమాట. అంటే ఆ కాన్సన్ట్రేషన్ లేనప్పుడు కూర్చున్నా ఉపయోగం లేదు అని. సో పాయింట్ ఏమిటి అంటే, మనం పైకి సెన్సెస్ ని కంట్రోల్ చేసిన మైండ్ని కంట్రోల్ చేయనప్పుడు ఇక వాళ్ళు అది వేస్టే ఆ ప్రాక్టీస్ అని చెప్తున్నారు. అలా చేసే వాళ్ళని ఇదిగో ఇలా మిథ్యాచార్యులు, కపటాచార్యులని అంటారు. సో ఇంద్రియాలు ఏమిటి అన్నదానికి మరి సామ్సంగ్ ఐస్, నోస్, మౌత్, ఇయర్స్, స్కిన్. ఓకే, వెరీ గుడ్. రవితేజ ప్రభు ఐస్, ఇయర్స్, స్కిన్, నోస్, మౌత్. శివరాం ప్రభు కూడా ఐస్, నోస్, ఇయర్, మౌత్ 4 చెప్పారు. స్కిన్ ఒకటి ఉంది. ప్రీతి మాతాజీ ఐస్, నోస్, ఇయర్. మనస్సు వేరు, అది జ్ఞానేంద్రియం కింద రాదు. ఈ జ్ఞానేంద్రియాలు 5, ఐస్, నోస్, ఇయర్, మనస్సు, బుద్ధి అవి వేరు. అది జ్ఞానేంద్రియాల కింద రాదు. కళ్ళు, ముక్కు, చెవులు, నోరు అంటే రుచి, నాలుక అన్నమాట, రుచి చెప్పేది. చర్మం, స్పర్శ జ్ఞానం ఇచ్చేది 5. మధులత మాతాజీ 5 చెప్పారు. జయ హారిక మాతాజీ కూడా 5 చెప్పారు. ఓకే, వెరీ గుడ్. హరే కృష్ణ. ఓకే, సో నెక్స్ట్. సో కర్మేంద్రియాలు మనం ఇంద్రియాలు అదుపులో ఉంచుకున్నా కూడా మైండ్ని కంట్రోల్ చేసుకున్నప్పుడు అది వాళ్ళు కపటాచార్యులే అని ఇక్కడ చెప్తున్నారు. సో కపట వైరాగ్యం, నిజమైన వైరాగ్యం ఏమిటి అంటే, యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్త సా విశిష్యతే. సో అర్జున,
ఇంకొక పక్క మరి శ్రద్ధావంతులు, అంటే శ్రద్ధ ఉన్న వాళ్ళు ఈ మార్గంలో వెళ్ళాలని ఈ నిజమైన శ్రద్ధ ఉన్నప్పుడు మనస్సుతో కర్మేంద్రియాలను దుక్ చేస్తారు. ఊరికినే ఇప్పుడు కళ్ళు మూసుకుని చూడటం లేదనుకున్న మైండ్ అంతా దాని మీదే ఉన్నప్పుడు ప్రయోజనం ఏముంది? కాబట్టి మనస్సును కంట్రోల్ చేసి ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు కర్మేంద్రియై కర్మయోగం అసక్తాసా విశిష్యతే. ఆ ఫలాపేక్ష చేసే పని ఎలా ఉన్నా ఆ రిజల్ట్ మీద విపరీతమైన అటాచ్మెంట్స్ లేకుండా పనిచేసే యోగులు ఎంతో శ్రేష్ఠులు. ఇక్కడ అంటే ఎగ్జాంపుల్ గా ఇప్పుడు భక్తితో భగవంతుడికి సేవ చేసే వాళ్ళను చూపిస్తున్నారు. వాళ్ళు ఫర్ ఎగ్జాంపుల్, అంటే ఇది ఈజీ ఎగ్జాంపుల్ టు అండర్స్టాండ్. భక్తితో చేస్తున్నారు, వాళ్ళు ఏదో కావాలని చేయట్లేదు, భగవంతుడికి భక్తితో సేవ చేయడం మనం అది ఒక ఎగ్జాంపుల్ గా ఇక్కడ చూపిస్తున్నారు. బట్ దీని విషయం ఇంకా క్లియర్ గా చూద్దాం. ఇంకొక ఆన్సర్ కూడా కరెక్ట్ ఆన్సర్ వచ్చింది. ఇంకొకరు ఒక నంబర్తో ఉన్న వాళ్ళు చెప్పారు. నియతం కురు కర్మత్వం కర్మజ్యాయో హ్యకర్మణః శరీరయాత్ర పీచతే న ప్రసిద్ధేద కర్మణః. సో నియతం కురు కర్మత్వం, నీకు నువ్వు చేయవలసినటువంటి నీ బాధ్యతలు చేయవలసిందే. కర్మజ్యాయో, నువ్వు చేయాల్సిందే. నీ పనులు, నీ బాధ్యతలు ఏమన్నా ఉంటే అవి నువ్వు చేయవలసిందే. ఎందుకంటే కర్మజ్యాయో హ్య అకర్మణః. సో పనులు చేయకుండా ఉండటం కంటే పనులు చేయటమే ఉత్తమము అని చెప్తున్నారు. శరీరయాత్ర పీచతే న ప్రసిద్ధేత్ అకర్మణః. సో ఈ శరీరయాత్ర అంటే ఈ జీవన యాత్రను పనులు చేయకుండా మనము సాగించలేము అని క్లియర్ గా. సో మనం ఏదో యోగం అంటే ఇంకా ఏదో సన్యాసిలాగా ఏ పనులు చేయకుండా కూర్చోటమేమో అని అనుకుంటున్నాం. అక్కర్లేదు. కర్తవ్య కర్మను నువ్వు, నీ కర్తవ్యం ఏమిటో నువ్వు చేయాలి, నీ డ్యూటీస్ నువ్వు చేయాలి, వదిలిపెట్టద్దు. ఎందుకంటే కర్మలు వదిలేయటం కంటే పని చేయడమే మంచిది. కర్మ చేయకుండా మనిషి జీవన యాత్ర సాగించలేదు. కాబట్టి నీ పనులు, నీ బాధ్యతలు నువ్వు చేయవలసిందే అని ఇక్కడ చాలా క్లియర్ గా చెప్పారు. యజ్ఞార్థాత్ కర్మ, అయితే ఎలా చేయాలి ఆ పనులు అనేది ఇక్కడ చెప్తున్నారు. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. యజ్ఞం కోసం చేసినట్లుగా కర్మను చెయ్యి. యజ్ఞార్థాత్ కర్మణోన్, యజ్ఞం ఎలా చేస్తాం? యజ్ఞం అంటే ఏమిటి? అగ్ని ముందు కూర్చుని అగ్నిలో మంత్రాలు చదువుతూ సమిధలు వేస్తా. సమిధలు అంటాం అంటే భగవంతుడికి అర్పించేవన్నీ అందులో వేస్తూ ఉంటాం, దాన్ని సమిధలు అంటారు. ఆ వేసేటప్పుడు అందుకే స్వాహ స్వాహ అంటారు. అంటే ఏమిటి? భగవంతుడా నీకు అర్పిస్తున్నాను అనుకుంటూ వేయటం. సో ఆ యజ్ఞం ఎందుకు చేస్తున్నాం అంటే భగవంతుడికి మనం అర్పించే ప్రసాదాలు ఏదైనా సరే అందులో వేస్తూ ఇదంతా భగవంతుడా నీకు అర్పిస్తున్నాను అంటూ చేస్తాం. సో ఆ రకంగా నువ్వు యజ్ఞం కోసం చేసినట్లుగా నువ్వు కర్మను చెయ్యి. అన్యత్ర వేరే రకంగా చేసావంటే లోకోయం కర్మబంధనః, ఈ లోకంలో నీ కర్మబంధాలన్నీ కూడా నీకు కట్టిపడేస్తాయి నిన్ను అని చెప్తున్నారు. సో తదర్థం కర్మ కౌంటేయ, ఆ రకంగా గనక నువ్వు కర్మ చేసావంటే, ఏ రకంగా? విష్ణువు కోసం. అంటే యజ్ఞం ఎలా చేస్తాం? భగవంతుడు విష్ణువు కోసం చేస్తాం. భగవంతుడా నీకు అర్పిస్తున్నాను స్వాహ స్వాహ అంటూ ఆ రకంగా నువ్వు ఏ పని చేసినా భగవంతుడికి అర్పిస్తూ చేస్తే కౌంతేయ ముక్త సంగ సమాచర, నువ్వు ఈ బంధాలన్నిటి నుంచి కూడా విముక్తి పొందుతావు అని చెప్తున్నాడు అన్నమాట. సో ఇక్కడ విష్ణువు కోసం యజ్ఞ రూపంలో చేసినట్లుగా నువ్వు కర్మను చెయ్యి. యజ్ఞం ఎలా అయితే భగవంతుడికి అన్ని సమర్పిస్తూ చేస్తామో, ఏ పని చేసినా నువ్వు భగవంతుడికి అలాగే సమర్పించి చెయ్యి. అలా చేయలేదనుకో, మామూలుగా భగవంతుడికి సమర్పించకుండా మన కోసమే మనం చేసుకున్నాము అనుకుంటున్నామంటే ఆ పనుల వల్ల వచ్చే కర్మబంధాలన్నీ మనకు చుట్టుకుంటాయి. భగవంతుడి కోసం అర్పిస్తూ ఆ వచ్చే రిజల్ట్ మీద మనం ఆసక్తిని
ఆసక్తి లేకుండా పని చేయగలిగితే అప్పుడు ఏ కర్మబంధాలు మనకు అంటుకోవు అని చెప్తున్నారు. సో ఆసక్తి లేకుండా అంటే ఫర్ ఎగ్జాంపుల్ ఉద్యోగం ఉంది, చేస్తున్నాము, అందులో ఒక పని పూర్తి చేస్తే ప్రమోషన్ వస్తుంది అన్నారు. సరే ప్రమోషన్ వస్తుంది, ఈ పని చెయ్యాలి అని మొదలు పెడతాం. ప్రమోషన్ ఆశించటం తప్ప అయితే ప్రమోషన్ మీద ఇంట్రెస్ట్ ఉండకూడదా అని మనకు క్వశ్చన్ వచ్చింది అనుకోండి. ఫలాసక్తి లేకుండా పని చేయమన్నారు అంటే అది కాదు. ప్రమోషన్ వస్తే తీసుకో, మంచిదే. ఆ ప్రమోషన్ రావాలని కరెక్ట్ గా నువ్వు అనుకుని పని సక్సెస్ఫుల్ గా చేయడంలో తప్పు లేదు. కానీ ఆ ప్రమోషన్ మీదే మైండ్, ఆలోచన, అటాచ్మెంట్ పెట్టుకుని అది వస్తే మహా గర్వంతో నేను గొప్పవాడిని, అందరికంటే బాగా చేయబట్టి వచ్చిందనే గర్వము వద్దు. అది రాకపోతే నాకు రాలేదు అవతల వాడికి వచ్చిందనే దుఃఖము, కృంగిపోవటము, జలసీలు ఇవేమి ఆ రాగము వద్దు, ఆ ద్వేషము వద్దు. ఆ ప్రమోషన్ మీద టూ మచ్ రాగము వద్దు, టూ మచ్ ద్వేషము వద్దు. ఏ ద్వేషం ఎప్పుడు ఉంటుంది? అది రానప్పుడు ఆ రిజల్ట్ మీద ద్వేషం, అది వచ్చిందంటే దాని మీద విపరీతమైన మక్కువ. ఈ రెండూ వద్దు. ఏది జరిగినా భగవత్ ప్రసాదం అంటే ఇక అది తర్వాత ఏదన్నా జరగని, చేయటం నా బాధ్యత, ఉద్యోగం ఇది, నేను ఈ ప్రాజెక్ట్ చెయ్యాలి సో అనే ఉద్దేశంతో ఎలా చేయాలి? బాగా చేయాలి, అది సక్సెస్ఫుల్ అయ్యేటట్టే చేయాలి. అలా సక్సెస్ఫుల్ అయ్యేటట్టు చేయాలి అనుకోవడంలో తప్పులేదు. కానీ ఆ రిజల్ట్ మీద ఉన్న అటాచ్మెంట్ ని మనం సమత్వంతో స్వీకరించటం, ఏది వచ్చినా, ప్రమోషన్ వచ్చినా రాకపోయినా ఒకే రకంగా ఉండగలగటం, అది ప్రతిఫలాపేక్ష. అంటే ఆ రిజల్ట్ మీద అటాచ్మెంట్స్ తగ్గించుకోవటం అంటే ఏంటి? సింపుల్ మాటలు చెప్పాలంటే వైరాగ్యం, ఆ సమత్వాన్ని అలవర్చుకోవడం. పనులు చేస్తూనే వైరాగ్యం అంటే మరి సన్యాసం తీసుకునే ఉండక్కర్లా, మనం రోజువారీ పనుల్లో ఈ వైరాగ్యాన్ని ఎలా అలవర్చుకోవాలి అనేది కర్మయోగంలో వివరిస్తున్నారనమాట. సో ఏ పని చేసినా ఇలా అటాచ్మెంట్, రిజల్ట్స్ ఎలా ఉన్నా సమభావంతో ఉండగలగటం నేర్చుకున్నప్పుడు ఆ వైరాగ్యం అలవడుతుంది. అది ఎలా సాధ్యం అనుకుంటాం? సాధన, చిన్న చిన్న పనుల నుంచి మనం సాధన చేసుకుంటూ వస్తే క్రమేణా ఆ స్టేజ్కి రాగలుగుతాం. అది ఎంత ట్రై చేసినా ఆ ఫీలింగ్ రావట్లేదు, ఇది మన వల్ల కాదు అని మనకు చాలాసార్లు అనిపిస్తుంది. ఇది ఒక్క పూటతో, ఒక్క గంటతో, ఒక్క రోజుతో, ఒక్క వారంలో, ఒక్క నెలలో వచ్చేది కాదు. దీనికే సాధన కావాలి. ఈ సాధనకే మనకు కొన్ని ప్రాక్టీసెస్ ఉన్నాయి. మరి భగవన్నామ జపం ఇటువంటివి మనకు ఆ సమత్వాన్ని, ఆ రాగద్వేషాలని తగ్గించుకుని ఆ వైరాగ్యాన్ని పెంచేటటువంటి అవకాశాన్ని ఇస్తాయి కొన్ని ప్రాక్టీసెస్. సో అది ఇక్కడ మనం ఈ కర్మయోగంలో ప్రాక్టీస్ చేయవలసిన విషయం. యజ్ఞశిష్టాశిన సంతో ఉచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వగం పాపా ఏ పచంత్యాత్మ కారణాత్. సో ముందు యజ్ఞంలో మనం సమర్పిస్తాం కదా ప్రసాదాలు, అది తీసుకుంటే మరి మనకు ప్రసాదం తీసుకుంటే పుణ్యము పాపాలు పోతాయి అనుకుంటాం కదా, అందుకే ఎప్పుడు ప్రసాదం తీసుకుంటాం. సో కానీ అదే విధంగా మనం ఏదైనా సరే భగవంతుడికి అర్పించి తీసుకోవాలి. ఆహారం ఎప్పుడైనా సరే, యజ్ఞం కోసం చేసినప్పుడే కాదు, మామూలుగా కూడా ఆహారాన్ని భగవంతుడికి అర్పించి తింటే మరి మనకది ప్రసాదము, అది చేయవలసిన పని. ఆ రకంగా మనకు భక్తులు అన్ని పాపాల నుంచి విముక్తి పొందుతారు. అలాగే అలా కాకుండా మన కోసమే ఆహారాన్ని తయారు చేసుకుంటే మరి అది పాపమే అని చెప్తున్నారు. ఎందుకు అంటే ఇప్పుడు ఈ తర్వాత మనం ఇప్పుడు చూస్తాము రీజన్, ఆ మాట ఎందుకన్నారు అన్నది. సో ఎందుకు అంటే మరి భగవంతుడికి ముందు భోజనం అర్పించి తీసుకోవాలి. మన కోసమే వండుకుని తింటున్నాము, భగవంతుడికి అర్పించకుండా అంటే అది పాపమే అంటున్నారు. ఎందుకు అంటే ఇక్కడ యజ్ఞచక్రం అనే ఒక విషయాన్ని భగవంతుడు వివరిస్తారు. ఏది? ఈ నెక్స్ట్ శ్లోకాస్లో అన్నాద్భవంతి భూతాని అని. అది ఏమిటంటే భగవంతుడు మనకు వేదాలన్నీ కూడా ఇచ్చారు, వేద జ్ఞానాన్ని. ఆ వేదాలు ఏం చెప్తున్నాయి? మన కర్తవ్యం ఏమిటో, మన డ్యూటీస్ ఏమిటో చెప్తున్నాయి. అంటే మనం చేయవలసిన పనులేమిటి, చేయకూడని పనులేమిటి, సమస్తం కూడా వేదాల్లో ఉన్నాయి మన డ్యూటీస్.
ఆ డ్యూటీస్ వేదాలు చెప్పిన ప్రకారంగా ఎవరి బాధ్యతలను వాళ్ళు నిర్వర్తించినట్లయితే అది యజ్ఞంతో సమానం. సో అంటే యజ్ఞం ఎలా చెయ్యాలి అనే విషయం వేదాల్లో ఉంది అని. సో ఇక్కడ 2 రకాల మీనింగ్స్ ఉన్నాయి. ఒకటి, యజ్ఞం అంటే ఇప్పుడు ఈ మంత్రాలు చదువుతూ మరి అది అందరికీ మనకి రాదు, అది వేదాలు చదివిన పండితులకే వస్తాయి. ఈ యజ్ఞం చేయాలంటే ఎవరైనా వేదం తెలిసిన బ్రాహ్మణుణ్ణి పండితుణ్ణి పిలుస్తాము, వాళ్ళు మంత్రాలు చదువుతూ భగవంతుడికి ప్రసాదాలన్నీ అర్పిస్తూ స్వాహ స్వాహ అంటూ యజ్ఞం చేస్తారు. ఆ తర్వాత మనం ఆ ప్రసాదం తీసుకుంటాం. సో అది మామూలుగా యజ్ఞం. ఈ వేదాల ద్వారా యజ్ఞం ఎలా చేయాలో తెలుసుకుని యజ్ఞం చేస్తాము. ఆ యజ్ఞము చేస్తే వర్షాలు వస్తాయి అనే మాట మీరు వినే ఉంటారు. ఎప్పుడైనా వర్షాలు రాకపోతే యజ్ఞం చేయటం, యజ్ఞాలు చేస్తే వర్షం వస్తుందని సైంటిఫిక్ గా కూడా ఆ అగ్నికి మరి ఈ పొగకి ఆకాశంలోకి వెళ్ళి ఆ తర్వాత క్లౌడ్స్ వర్షాలు వస్తాయని సైంటిఫిక్ గా కూడా రీజనింగ్ ఉన్నది. సో ఇదివరకు రోజుల్లో ఇప్పుడు కూడా ఎప్పుడైనా కరువులు కాటకాలు వర్షాలు లేవు అన్నప్పుడు యజ్ఞాలు చేస్తే వర్షాలు వస్తాయి అనేది ఉన్నది. సో యజ్ఞం చేస్తే వర్షం వస్తుంది, వర్షం చేస్తే ధాన్యం పండుతుంది, మరి పంటలు పండుతాయి, పంటలు పండితే ఆహారం వస్తుంది. ఆ ఆహారం మరి మనం ఇదంతా ఎలా వచ్చిందంటే భగవంతుడు ఇచ్చిన ఈ వేద జ్ఞానంతో మనం మన డ్యూటీస్ ఏమిటో తెలుసుకుని తద్వారా యజ్ఞాలు చేసి యజ్ఞం ఎలా చేయాలో తెలుసుకుని యజ్ఞం చేస్తే వర్షాలు వచ్చాయి కాబట్టి ఈ ఆహారం మనకు వచ్చింది. కాబట్టి దీనికి అంతటికీ కారకుడైన భగవంతుడికి కృతజ్ఞతగా ముందు ఆ ఆహారాన్ని అర్పించి మనం తీసుకోవటం న్యాయం. అది యజ్ఞ చక్రం అని చెప్పి ఇక్కడ చూస్తున్నాం. సో ఇక్కడ ఈ యజ్ఞం చేస్తే వేదాలు కర్తవ్యాన్ని బోధిస్తున్నాయి, యజ్ఞం ఎలా చేయాలో చెప్తున్నాయి అనుకున్నాం. ఇక్కడ మామూలుగా అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ ఈ సమిదలు వేస్తూ చేసేదే యజ్ఞం కాదు. ఈ కర్తవ్యం మన డ్యూటీస్ ఏమిటో వేదాలు అందరికీ చెప్పాయి. ఎవరి డ్యూటీని వాళ్ళు సరిగ్గా చేస్తే యజ్ఞంతో సమానంగా, అంటే ధర్మ మార్గంలో భగవంతుడి కోసం చేస్తున్నాము అన్నట్లుగా అన్ని ఆయనకు సమర్పిస్తూ యజ్ఞంలో అన్ని స్వాహ స్వాహ అంటూ ఎలా వేస్తూ సమర్పిస్తూ చేస్తున్నామో ఆ రకంగా మనం ఏ పనైనా కూడా భగవంతుడికి సమర్పించి చేసినట్లయితే అది యజ్ఞంతో సమానం. భగవంతుడికి సమర్పించటం అంటే ఏంటి? తర్వాత దాని ద్వారా ఏదొచ్చినా మనం ఇంకా ప్రతిఫలం మీద ఆ ప్రసాదం మనది అనుకోకుండా మనం భగవంతుడికి అర్పిస్తున్నాను. ఆయన దానివల్ల మనకి ఏదొచ్చినా, ఆయన ఏది ఇచ్చినా సరే అది ప్రసాదమే, లాభం ఇచ్చిన ప్రసాదమే, నష్టం ఇచ్చిన ప్రసాదమే అనేటటువంటి మనస్తత్వాన్ని అలవర్చుకోగలగటం అన్నమాట. అలా ఉన్నప్పుడు అది యజ్ఞంతో, ఏ పనైనా అలా చేస్తే అది యజ్ఞంతో సమానం. అప్పుడు వర్షాలు వస్తాయి. అంటే అన్ని పనులు కూడా భగవంతుడికి అర్పించి ధర్మ మార్గంలో చేసినప్పుడు మరి సస్యశ్యామలత కూడా వస్తుంది. అందుకే మరి కరువులు కాటకాలు వస్తున్నాయంటే ఈ రోజుల్లో అందరూ అధర్మాన్ని పాటించటం వల్ల కూడా మరి దానికి కారణం. ఇదివరకు రోజుల్లో మరి రామరాజ్యం అనేవారు, అంటే అందరూ ధర్మం 4 కాళ్ళ మీద నడిచింది మరి సత్యయుగంలో. సో రాను ధర్మం కూడా కుంటుతూ ఇప్పుడు ఒక్క పాదం మీదే ఉంది అని చెప్తారు. కాబట్టి సో ఇక్కడ ది ఇన్నర్ మీనింగ్ అదన్నమాట. సో యజ్ఞము అంటే భగవంతుడికి అగ్ని ముందు చేసేదే కాదు, మనం ఏ పని చేసినా కూడా ధర్మ మార్గంలో భగవంతుడికి అర్పిస్తూ చేస్తే అది యజ్ఞంతో సమానం. అప్పుడు మనకు ఏ రిజల్ట్ వచ్చినా భగవత్ ప్రసాదమే అనేటటువంటి మెంటాలిటీతో చేయగలిగితే. సో ఇక్కడ ఏం చెప్తున్నారంటే ఆ యజ్ఞ చక్రాన్ని వివరిస్తున్నారు. అన్నాద్ భవంతి భూతాని పర్జన్యాద్ అన్న సంభవ, యజ్ఞాద్ భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. అన్నాద్ భవంతి భూతాని, ఈ భూతాలంటే భూతాలు కాదు, జీవరాశులన్నీ కూడా అన్నం మీద ఆధారపడి ఉన్నాయి, అన్నం మీద ఆధారపడి జీవిస్తాయి. అన్నం అంటే ఇక్కడ ఆహారం. అన్ని జీవరాశులకి అన్నమే ఆహారం కాదు, ప్రతి జీవికి దాని ఆహారం ఏదో ఒకటి ఉంటుంది. కాబట్టి జీవరాశులన్నీ ఈ భోజనం మీద, ఆహారం మీద ఆధారపడి ఉంటాయి. పర్జన్యాద్ అన్న సంభవ, ఈ ఆహారం ఎలా వస్తుందంటే వర్షం వస్తే మరి పంటలు పండుతాయి. యజ్ఞాద్ భవతి పర్జన్యం, వర్షం ఎలా వస్తుంది? యజ్ఞాలు చేస్తే వర్షం వస్తుంది. యజ్ఞ కర్మ సముద్భవ, యజ్ఞం ఎలా చేస్తాము? మన యొక్క
కర్తవ్యాలు, మన డ్యూటీస్ ని మనం చేసినప్పుడు అది యజ్ఞంతో సమానము. యజ్ఞము విద్యుక్త ధర్మాల నుండి సంభవిస్తోంది అంటే దాని అర్థం ఏమిటి? యజ్ఞము ఎవరి డ్యూటీస్ వాళ్ళు చేయటంతో చేసినప్పుడు అది యజ్ఞం అవుతుంది అని చెప్తున్నారు. సో అన్ని ప్రాణులు ధాన్యం మీద ఆధారపడి ఉన్నాయి, ఆహారం మీద. ఈ ధాన్యమేమో వర్షం వల్ల కలుగుతుంది, ఈ వర్షమేమో యజ్ఞాచరణ వల్ల వర్షం కురుస్తుంది. యజ్ఞం ఎలా జరుగుతుంది అంటే విద్యుక్త ధర్మాలు మనం ఆచరించటం ద్వారా, విద్యుక్త కర్తవ్యాల నుంచి యజ్ఞం అనేది పుడుతుంది. సో మన బాధ్యతను మనం సరిగ్గా నిర్వర్తించటమే యజ్ఞం అని ఇక్కడ మనకు క్లియర్ గా చెప్తున్నారనమాట. కర్మను మనం కరెక్ట్ అయిన మార్గంలో మన డ్యూటీని చేస్తే అది యజ్ఞంతో సమానం. అందరూ అలా సరి అయిన మార్గంలో ఎవరి డ్యూటీస్ వాళ్ళు చేస్తేనే మరి ఈ సస్యశ్యామలత కూడా వస్తుంది అని చెప్పి, యజ్ఞం చేస్తే వర్షం వస్తుంది అన్న మాటకు అంతరార్థం అది అన్నమాట. దాని యొక్క మీనింగ్ ఎవరి కర్మలు వాళ్ళు యజ్ఞంలాగా చేసినప్పుడు, ఎవరి డ్యూటీస్ వాళ్ళు సస్యశ్యామలత ఉంటుంది. యస్త్వాత్మారతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్ట తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి సంతోషం పొందేవాడికి చేయవలసిన కర్మలేవి ఉండవు. అయితే ఈ కర్మ మార్గంలో యోగం అనేది ఇలా ఉంటుంది. కానీ ఈ యోగంలో ఏ మార్గంలో అయినా సరే అడ్వాన్స్ వెళ్ళిపోయి నిజమైన ఆత్మ సాక్షాత్కారం కనుక తెచ్చుకున్నప్పుడు, ఆత్మను ఎక్స్పీరియన్స్ చేయగలిగినప్పుడు, ఆత్మ సాక్షాత్కారం వచ్చినప్పుడు, ఆత్మానుభూతి వచ్చినప్పుడు, ఆ ఆత్మలో ఉన్న సచ్చితానంద తత్వాన్ని వాళ్ళు చవి చూడగలిగినప్పుడు ఇంకా వాళ్ళు ఆ పరిపూర్ణ జ్ఞానం వచ్చినట్లు, ఆ పరిపూర్ణ జ్ఞానంతో వాళ్లకు అందులోనే ఆనందము, సంతృప్తి, సచ్చిత్తానంద మూర్తులుగా, అంటే సచ్చిత్తానంద తత్వాన్ని చవి చూశారు కాబట్టి ఆ స్టేజ్కి వెళ్ళిన వాళ్ళకి ఇక చేయవలసిన పనులు ఏవి ఉండవు. ఈ మార్గంలో అయినా సరే ఆ స్టేజ్కి వెళ్ళటమే ఫైనల్ స్టేజ్. దానికి నువ్వు కర్మయోగం మార్గం చూసుకో, జ్ఞానయోగం మార్గం చూసుకో, ఏ మార్గం అయినా చూసుకో. ఆ మార్గానికి వెళ్ళిన తర్వాత, ఆ ఫైనల్ స్టేజ్కి వచ్చిన తర్వాత ఇక నువ్వు ఏ పనులు చేయక్కర్లేదు. నువ్వు కర్మయోగం ద్వారా వెళ్ళినా సరే ఆ స్టేజ్కి వెళ్ళినప్పుడు నువ్వు ఇంకే పని చేయక్కర్లేదు. అది దాన్ని అకర్మ అని అంటారన్నమాట. అకర్మ అంటే పని చేయకుండా కూర్చోవటం అని కాదు. అకర్మ అంటే ఆ పనుల యొక్క బంధాలేవి మనకు అంటుకోకుండా ఉంటాయి. సో అది ఈ స్టేజ్కి వెళ్ళిన వాళ్ళకి ఇక వాళ్ళు అది నిజమైన అకర్మ స్టేజ్ అన్నమాట. మామూలు ముందు అకర్మ అంటే ఏమిటంటే, మనం ప్రాక్టీస్ చేసేటప్పుడు ఈ కర్మను భగవంతుడికి అర్పించి ప్రతిఫలాపేక్ష మనం వదులుకోగలిగినప్పుడు మన కర్మ బంధాలేమి అంటవు. అది అకర్మ. మనం ప్రతిఫలాపేక్ష మీద, ఆ ప్రతిఫలం మీద కోరికతో చేసినప్పుడు ఆ కర్మ బంధాలు మనకు అంటుకుంటాయి. అంటే మన పలక ఒకటి ఉందనుకోండి, క్లీన్ గా ఉండాలి మన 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 పలక. అదే పని చేసినప్పుడు మన కోసం చేస్తున్నాం రాగద్వేషాలతో చేస్తే దాని నిండా కర్మబంధాలు వచ్చి అంటుకుంటాయి. సో అలా కాకుండా ఇది మనం ఆ ప్రతిఫలాపేక్ష వదులుకుని, రాగద్వేషాలు వదులుకుని చేయగలిగినప్పుడు ఈ కర్మబంధాలు ఏవి మన పలక మీదకి రావు. మన పలక క్లీన్ గా ఉంది అంటే మనకు మోక్షం అనేది వస్తుంది. అది అక్కడ పాయింట్. అది అకర్మ. ఏది? ప్రతిఫలాపేక్ష లేకుండా ఈ పని చేయగలిగినప్పుడు అది అకర్మ. అకర్మ అని ఎందుకంటున్నాం అంటే, పని చేసినా దాని వల్ల వచ్చే రిజల్ట్ గా ఈ బంధాలేవి కూడా మనకు అంటుకోవడం లేదు కాబట్టి పని చేసినా అది అకర్మ కిందే వస్తుంది అని దాని అర్థం. కానీ ఇది అకర్మే, ఇది రియల్ అకర్మ అన్నమాట. అంటే ఏ పని చేయవలసిన అవసరం లేదు ఆ స్టేజ్కి వెళ్ళినప్పుడు. వాళ్ళు నిజమైన అకర్మ స్టేజ్ లో ఉన్నారు. వాళ్ళకి ఏది అంటుకోదు. ఎందుకంటే వాళ్ళు సచ్చితానంద తత్వమైన ఆత్మను వాళ్ళు చవి చూడగలిగారు, ఆ స్టేజ్కి వెళ్ళారు కాబట్టి. ఆ స్టేజ్కి వెళ్ళిన వాడికి ఇక చేయవలసిన పనులేమి ఉండవు. ఆ స్టేజ్కి వెళ్ళే వరకు మనం పనులు చేస్తూనే
ఈ మార్గంలో ఉండాలి కర్మయోగంలో అని చెప్తున్నారు. ఇకపోతే ఎలా ఉండాలి, మరి నువ్వు ఏ రకంగా ఉండాలి అంటే అందరికీ కూడా నువ్వు ఒక ఎగ్జాంపుల్ గా ఉండేటట్లు నువ్వు పనులు చేయాలి. యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. యద్యదాచరతి శ్రేష్ఠ, శ్రేష్ఠులైన వాళ్ళు, గొప్ప వాళ్ళు ఏవే పనులైతే చేస్తున్నారో తత్తద్దేవేతరో జనులందరూ కూడా దాన్ని అనుసరిస్తారు, అదే పనులు చేస్తారు. సయత్ ప్రమాణం కురితే, వాళ్ళు ఏ స్టాండర్డ్స్ అయితే పెడతారో, అంటే ఈ రకంగా పనులు చేయాలి అని వాళ్ళు ఏ రకంగా చెప్తారో లోకస్తద్ అనువర్తతే, లోకమంతా కూడా వాళ్ళను అనుసరిస్తారు అని చెప్తున్నారు. ఈ గొప్ప వాళ్ళు ఏ పని చేస్తే మిగిలిన జనాలంతా కూడా దాన్ని అనుసరిస్తారు. వాళ్ళు ఈ ఉత్తమ కర్మల ద్వారా వాళ్ళు ఏ ప్రమాణాలు, స్టాండర్డ్స్ పెడతారో ప్రపంచం అంతా కూడా ఆ స్టాండర్డ్స్ ని ఫాలో అవుతుంది అని చెప్తున్నారు. ఇక్కడ అది ఆ శ్రేష్ఠుడు ఎలా చేస్తే అందరూ ఆయన ఫాలో అవుతారు అన్నది ఇక్కడ ఈ బొమ్మలో మనకి చూపిస్తున్నారు. అయితే ఈ శ్రేష్ఠుడు, లీడర్ అనేవాడు ఇలా నువ్వు స్మోక్ చేయొద్దు అని అవతల వాళ్ళకి చెప్తున్నాడు, కానీ ఆయన అదే పని చేస్తున్నాడు. కాబట్టి అప్పుడేమంటారు ఈ ఫాలోవర్స్ అందరూ, అనుసరించే వాళ్ళు, నువ్వేం చేస్తున్నావు, మేము అదే చేస్తాము, కానీ నువ్వు చెప్పినట్లు చేయము, నువ్వు చేసినట్లు చేస్తావు అంటున్నారు. వి విల్ డూ వాట్ యు డూ, నాట్ వాట్ యు సే. నువ్వు అనేది కాదు, నువ్వు ఏది చేస్తున్నావు మేము అదే చేస్తా ఉంటాం. కాబట్టి చేసి చూపించాలి. ఆ నాయకుడు అన్నవాడు కానీ, గురువు అన్నవాడు కానీ ముందు వాళ్ళు చేసి చూపించాలి అని ఇక్కడ మనకు భగవంతుడు చెప్తున్నారు. కాబట్టి ఇక్కడ కూడా మనకి తల్లిదండ్రులు, ఉపాధ్యాయులు, దేశాధినేతలు వీళ్ళంతా మరి వాళ్ళు సరి అయిన వాళ్ళైతే మనం వాళ్ళని ఫాలో అవ్వచ్చు. నమే పాఠాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తం అవాప్తవ్యం వర్త ఏవ చ కర్మణి. సో ఇప్పుడు అని ఎగ్జాంపుల్ ఏం చెప్తున్నారు, నేనున్నాను, ఈ 3 లోకాల్లో నేను చేయవలసిన పని ఏది కూడా లేదు, నాకు లేనిది లేదు, నాకు కావలసింది లేదు, ఏదీ లేదు. అయినప్పటికీ కూడా నా డ్యూటీస్ నేను నిత్యము చేస్తూనే ఉన్నాను. అంటే ఏదో కావాలని ఎక్స్పెక్ట్ చేసి చేయొద్దు అని చెప్పారు. కాబట్టి కర్మయోగంలో ఆ ప్రతిఫలాపేక్ష అనేది లేకుండా నీ బాధ్యత కాబట్టి నువ్వు పని చేయాలి, ఆ మెంటాలిటీని అలవర్చుకోవాలి అని దానికి ఎగ్జాంపుల్ గా మరి నేను చెప్తున్నాను, నేను కూడా అదే చేస్తున్నాను. సో మరి నాయకుడు అన్నవాడు ఏది చెప్పినా వాళ్ళు ఆచరించి చూపించాలన్న దానికి భగవంతుడు ఉదాహరణ అన్నమాట. ముల్లోకాలంలోనూ నేను చేయవలసింది ఏది లేదు, నాకు లేనిది లేదు, నాకు కావాల్సింది లేదు, అయినా మరి నా డ్యూటీస్ నేను మరి భగవంతుడు ఈ ప్రపంచాన్ని సృష్టించటం ఏమిటి, మరి దాన్ని మెయింటైన్ పోషించటము అన్ని కూడా ఆయన చేస్తూనే ఉన్నాను. విద్యుక్త కర్మలు నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యాలు కూడా ప్రకృతి త్రిగుణాల చేతే చేయబడతాయి, కానీ జీవాత్మ మిథ్యాహంకారంతో కర్మలు నేనే చేస్తున్నానని తలుస్తాడు. అంటే ప్రకృతి త్రిగుణాలు అంటే ఏమిటంటే ఇక ముందు ఈ మాట చాలాసార్లు చూస్తాం. ప్రకృతి, ఈ భౌతిక ప్రకృతి అంతా మాయ, జగమే మాయ అంటూ ఉంటారు. జగమే మాయ అంటారు ఏమిటి, జగమంతా కళ్ళ ముందు ఉంటే అని మనకి వెంటనే ఒక థాట్ వస్తుంది. సో ఈ మాయ అంటే ఏమిటంటే ఈ ప్రకృతిలో మనందరికీ కూడా స్వభావాలు ఉంటాయి, మంచి చెడు రకరకాల ఈ స్వభావాలు. ఇవన్నీ ఎక్కడి నుంచి వస్తున్నాయంటే ఈ ప్రకృతిలో ఈ మాయ అనే త్రిగుణాలు, 3 గుణాలు ఉన్నాయి. సత్వగుణం, రజోగుణం, తమోగుణం. సత్వగుణం మంచి, రజోగుణం విపరీతమైన కోరికల మీద మోజు, ఇక తమోగుణం ఉందంటే అజ్ఞానం అనే చీకటితో తప్పు ద్రోవన పట్టేటటువంటి గుణం. సో ఈ 3 గుణాలు మరి సత్వగుణం మంచి ఎల్లోలో గాని వైట్ లో గాని చూపిస్తారు. రజోగుణం విపరీతమైన కోరికలు, ప్యాషనేట్ కాబట్టి రెడ్, బ్లాక్ అజ్ఞానం కాబట్టి తమోగుణం నలుపులో చూపిస్తూ ఉంటారు. సో ఈ 3 గుణాలు మరి ప్రతి ఒక్కరికి మంచితనమో చెడో లేకపోతే విపరీతంగా ఈ కోరికలు
ఎక్కువగా మనం ఈ కోరికలు ఉంటూ ఉంటాయి. సో ఏదో ఒక స్వభావం ఉంటూ ఉంటుంది కాబట్టి ఈ స్వభావాన్ని బట్టే మనం ఏ పని చేసినా చేస్తాం. మంచి పని చేస్తే మంచి స్వభావం ఉన్న వాళ్ళు మంచి పనులు, చెడు స్వభావం ఉన్న వాళ్ళు చెడు పనులు. కొంతమంది మరి మిక్స్డ్ గా కొంత మంచి ఉంటుంది, కొంత చెడు ఉంటుంది అందరిలోనూ. అలాంటప్పుడు ఏది ఎక్కువగా ఉన్నప్పుడు ఆ సమయంలో ఆ పని చేస్తూ ఉంటాము. సో ఈ పనులన్నిటికీ మనం చేసే వాటికి కారణం ఏమిటి అంటే ఈ సత్వ రజస్తమో గుణాలే మనతో ఈ పనులు చేస్తున్నాయి. మంచిది అవ్వనివ్వండి, చెడు అవ్వనివ్వండి, ఈ కోరికలు తీర్చుకునే పనులు అవ్వనివ్వండి, రజోగుణం ఏదైనా సరే ఈ గుణాలు మనల్ని ఇలా తోలుబొమ్మలాటలు ఆడిస్తున్నాయి. మనమేమనుకుంటున్నాం, మనమే చేస్తున్నాము అని అనుకుంటున్నాం. కానీ మనం మన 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 మీద ఇన్ఫ్లుయెన్స్ ఎవరికి ఉంది అంటే ఈ గుణాలకు ఉంది. అవి మనల్ని ఈ రకంగా మన స్వభావాన్ని ఈ రకంగా చేసి మనతో పనులు చేయిస్తున్నాయి. సో అవి మనల్ని ఇలా తోలుబొమ్మలాటలాగా పప్పెట్ షో లాగా ఆడిస్తున్నాయి అని ఈ బొమ్మలో కూడా మనకు ఈ విషయాన్ని వివరిస్తున్నాడు అన్నమాట. సో అన్ని కార్యాలు కూడా ఈ ప్రకృతిలో ఈ త్రిగుణాల చేతే చేయబడుతూ ఉంటాయి. వీటి ఇన్ఫ్లుయెన్స్ వల్లే జరుగుతూ ఉంటాయి. కానీ మనం ఏదో అది ఆ విషయం తెలియక ఏదో మనం ఇదంతా మనమే చేస్తున్నామని అనుకుంటాము. అహంకారంతో మనం ఏమనుకుంటాం, నేనే రైట్, నాకన్నీ తెలుసు, నాకెవరు చెప్పక్కర్లేదు. ఈ అహంకారం అంటే అసలు ఈ ప్రకృతి ఏమిటి, దాంట్లో ఈ మాయ ఉంది, ఆ మాయను బట్టే మనకి బుద్ధి ఇవన్నీ అలవడిలా చేస్తున్నాము అన్న విషయం అసలు మనకు మామూలుగా అవగాహన ఉండదు. అందుకే ఆ మాట చెప్తున్నారనమాట. సో అర్జునుడి ఇదంతా చెప్పిన తర్వాత భగవంతుడు అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ అధకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛిన్నపి వార్ష్ణేయ బలాదివా నియోజితః. సో మరి వార్ష్ణేయ అంటే వృష్టి వంశస్థుడా అంటే యాదవ వంశస్థుడా అర్జున్ కృష్ణ. ఇష్టం లేకపోయినా కూడా మానవుడు బలవంతంగా పాపాలు చేస్తూ ఉంటాడు. దేని వల్ల అలా చేస్తున్నాడు? ఫోర్స్ఫుల్ గా కూడా ఒక్కొక్కసారి తప్పు పనులు, తప్పని తెలిసి కూడా మనం చేస్తూ ఉంటాం ఒక్కొక్కసారి తప్పు పనులు. అది ఎందుకు అలా చేస్తున్నారు తెలిసి కూడా ఇష్టం లేకపోయినా అని చెప్పి అర్జునుడు ప్రశ్నించాడు అనమాట. అప్పుడు సమాధానం ఏం చెప్తున్నారు భగవంతుడు దానికి? శ్రీ భగవాను వాచ. వెరీ ఇంపార్టెంట్ శ్లోక. నిన్న కూడా మనము ఆ కోపం వస్తే బుద్ధి నాశనము, మతి భ్రమం ఇదంతా చూసాం. అది ఈ తర్వాత ఇది ఇలాంటి శ్లోకాలు మనం ఒకటి గుర్తుంచుకున్నా మనం ఈ మార్గంలో ఉండటానికి సహాయపడతాయి. ఇది అలాంటి శ్లోకం అన్నమాట ఇది. శ్రీ భగవాను వాచ కామయేష క్రోధయేష రజో గుణ సముద్భవః మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. కామయేష క్రోధయేష, కేవలం తెలిసి కూడా తప్పని తెలిసి కూడా చేస్తూ ఉంటాం ఎందుకు అని అడిగారు. ఎందుకంటే కామము క్రోధమే దానికి కారణం. కోరిక, ఆ కోరిక తీర్చుకోవటానికి తప్పు మార్గంలో అయినా డబ్బు సంపాదించి ఆ కోరిక తీర్చుకుందాం అనుకుంటాం. సో కోరిక అనేదే వాటికి కారణం. ఆ కోరిక తీరకపోతే క్రోధం వచ్చేస్తుంది. ఆ కోపము, ఆ కామము, క్రోధము ఇవి దేని వల్ల అంటే రజోగుణం వల్ల సముద్భవ, రజోగుణం వల్ల పుడతాయి ఈ కామము క్రోధము. అంటే రజోగుణం అంటే విపరీతమైన కోరికల మయం అన్నమాట ఆ రజోగుణం. సో ఈ కామము క్రోధం వల్ల చేస్తారు. ఆ కామం క్రోధం దేని వల్ల వస్తాయంటే రజోగుణం వల్ల వస్తాయి. మహాశనం, శని అంటే ఇక్కడ శని అని కాదు, మహాశనం అంటే అంతులేనటువంటి ఆశ, తీరని ఆశ అనమాట. దురాశ అనొచ్చు, ఇక మితం లేని ఆశ, అంత అత్యాశ అనమాట. అత్యాశ మహాపాపాత్మకమైనది. విద్యేనం ఇహ వైరిణం. ఈ ప్రపంచంలో ఇంతకంటే పెద్ద వైరిణం, శత్రువు ఇంకేది లేదని తెలుసుకో అని చెప్తున్నారు. సో ఎందుకు తప్పులు చేస్తాము తెలిసి కూడా అంటే కేవలం కామం వల్ల, ఆ కోరిక వల్ల, ఆ తర్వాత ఆ రజోగుణంతో ఈ కోరిక కలిగి అదే కోపంగా క్రోధంగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచాన్ని కబళించే పాపాత్మకమైనటువంటి శత్రువు ఈ కామమే అని చెప్తున్నారు. కామము క్రోధము.
సో ఇది అందుకని ఈ శ్లోక ఇంపార్టెంట్. కామయేష క్రోధయేష రజోగుణంతో ఉద్భవించేటటువంటి కామము క్రోధం వల్లే తెలిసి కూడా తప్పులు చేస్తారు. సో ఈ మహా ఎలాంటిది అంటే ఇక దానికి లిమిట్ లేదు, ఎంత తీరినా కూడా ఇంకా కావాలి అనిపిస్తూ ఉంటుంది. అది ఇంతకంటే పాపాత్మకమైనటువంటి శత్రువు ఈ ప్రపంచంలో ఇంకేది కూడా లేదు అని చెప్తున్నారు. ధూమేన వ్రియతే వహ్ని యథా దర్శో మలేన చ యథోల్బేన వృతో గర్భః తథా తేనేదమావృతం. సో ఈ పొగ చేత అగ్ని ఎలా అయితే కప్పబడుతుందో, మురికుంటే అద్దం ఎలా కనిపించదో సరిగ్గా మరి మావి గర్భస్థ శిశువులో చుట్టూ మావి ఉంటుంది, ఆమ్నియాటిక్ ఫ్లూయిడ్ అంటాం ఇంగ్లీష్ లో. ఆ మావి ఎలా అయితే ఈ శిశువుని కప్పివేస్తుందో, అలాగే మనందరిలో కూడా ఈ ఆత్మజ్ఞానాన్ని కప్పివేసేది ఏంటి అంటే ఈ కోరికే, ఈ కామమే. లేకపోతే ఈ కోరిక అనేది కనుక లేకపోతే మనం క్లియర్ గా మన ఆత్మజ్ఞానం ఏమిటో మనకు అర్థమవుతుంది, ఆ సచ్చిత్తానంద తత్వం మనకు అర్థమవుతుంది. ఆత్మ అంటే ఏమిటి? ఎప్పుడు ఆనందంగా ఉండేది, ఎప్పుడు బ్లిస్ఫుల్ గా ఉండేది. మనందరికీ ఎప్పుడు ఆనందం అనేది ఉంటుందా? ఎప్పుడు ఏదో ఒక ఆందోళన, కోపమో, తాపమో, దుఃఖమో, బాధో ఏవో ఉంటుంది. అవన్నీ కూడా కోరిక వల్ల వచ్చిన బై ప్రోడక్ట్సే. ఈ అన్ని ఫీలింగ్స్ కూడా కోరిక వల్లే జనిస్తాయి అనేది నిన్న కూడా చూసాం. మరి కోరిక వల్లే కోపం వస్తుంది, కోపం వస్తే మోహం వస్తుంది, మోహం వస్తే స్మృతి భ్రమిస్తే బుద్ధి నాశనం. అన్ని కూడా ఈ మెయిన్ కారణం ఏది అంటే క్రోధం. ఇక్కడ కూడా ఇప్పుడు భగవంతుడు అవే చెప్పారు. ఈ తెలిసి కూడా తప్పులు ఎందుకు చేస్తారంటే ఇది ఒక కోరిక వల్ల, తద్వారా వచ్చే క్రోధం వల్ల తప్పులు చేస్తారు. కాబట్టి మనం ఆత్మస్వరూపం, మరి భగవంతుడు అంశం మనలో ఉంది. ఇంత పవిత్రమైన ఆత్మ, నిత్యము ఆనందంతో ఉండే ఆత్మ, ఇక ఆనందం తప్ప ఏ తెలియని ఆ ఆనందాన్ని సచ్చిత్తానంద తత్వం, అదే ప్రేమతత్వం. మనం బయట చూపించే ప్రేమలన్నీ అనురాగం, ఇవన్నీ ఏమిటంటే రాగం అంటాం. నిజమైన ప్రేమతత్వం ఆత్మలోనే ఉంది. అంటే అంత సమత్వం, ఎప్పుడు తృప్తి, ఎప్పుడు ఆనందం, ఆ బ్లిస్ లో ఉండటమే ఆ తత్వం, ఆ ప్రేమతత్వం, సచ్చిత్తానంద తత్వం. సో అది ఎక్స్పీరియన్స్ చేయగలిగినప్పుడు మరి అది అంతటి సచ్చిత్తానంద తత్వాన్ని మనలోనే ఉంచుకుని మనం చూడలేకపోతున్నాం. ఎందుకు ఈ భౌతిక ప్రపంచపు మాయలో పడి కొట్టుకుపోతూ మనం ఈ కోపతాపాలకు వీటన్నిటికీ గురై మనలో ఉన్న ఆ సచ్చితానంద తత్వం మనకు కనిపించడం లేదు. కాబట్టి ఈ అగ్ని పొగ కనుక అగ్నిని ఎలా కప్పివేస్తుందో, అద్దాన్ని మురికి ఎలా కప్పివేస్తుందో, గర్భస్థ శిశువుని ఈ మావి ఎలా కప్పివేస్తుందో, ఆత్మజ్ఞానాన్ని కూడా ఈ కోరిక అనేది కప్పివేస్తుంది. దానివల్ల మనకు అది అర్థం కావడం లేదు అని చెప్తున్నారు. ఇంద్రియాణి మనోబుద్ధిరస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేషా జ్ఞానమావృత్య దేహినం. సో ఈ కామం అనేది మరి కప్పివేస్తోంది కాబట్టి మనకు ఆత్మజ్ఞానం తెలియడం లేదన్నారు. ఈ కామం అనేది ఎక్కడ ఉంటుంది అసలు అంటే ఇంద్రియాలు, మన సెన్సెస్, అవి మనకు అన్ని చూపించి ప్రలోభాలు పుట్టిస్తున్నాయి. అయితే దాని అక్కడతో అవుతోందా? అప్పుడు వెంటనే ఆ కామం మనస్సులోకి ప్రవేశిస్తోంది. మనస్సుకు వెంటనే కోరిక పుడుతోంది. కోరిక మనస్సులోనే ఆగట్ల. మరి బుద్ధికి తెలుసు తప్పు పని చేస్తున్నాము, అక్కడ తప్పు మార్గంలో డబ్బు సంపాదించకూడదు అని తెలిసినా కూడా మనస్సు బుద్ధి మాట వినపేసరికి బుద్ధి కూడా దానికి లొంగిపోతుంది అన్నమాట ఈ కోరికకు. సో ఇంద్రియాలు, మనస్సు, బుద్ధి ఇవన్నీ కూడా ఈ కామానికి ఆశ్రయాలు. ఈ కోరిక అనేది వీటన్నిటినీ కూడా ఆక్యుపై చేసేసింది అనమాట. అందుకని ఈ మూడిట్లో కూడా ఈ కోరిక అనేది ఉంటుంది. కాబట్టి అది ఈ మూడింటి ద్వారా ఈ కోరిక జ్ఞానాన్ని ఆవరించి దేహదారులను మోసం చేస్తోంది. ఏతైర్విమోహత్యేష జ్ఞానమావృత్య దేహినం. ఇలా మనందరినీ మోహంలో పడేసి మన యొక్క ఆత్మజ్ఞానాన్ని అది ఆవహించి కప్పివేస్తోంది, చుట్టేస్తోంది అనమాట. దుప్పటి కప్పినట్టు కప్పేస్తోంది మన ఆత్మజ్ఞానం మీద ఈ కోరిక. కాబట్టి ఇది అని ఇక్కడ చెప్తున్నారు. ఆ రకంగా దేహదారులందరినీ, అంటే మనుషులే కాదు దేహదారులందరినీ కూడా మోహానికి గురి చేస్తోంది ఈ జ్ఞానాన్ని కప్పివేసి అని చెప్తున్నారు. సో ఈ కామ ఇంద్రియాల్లో, మనస్సులో, బుద్ధిలో ఉంటూ మన యొక్క జ్ఞానాన్ని కప్పివేసేసి ఇది ఈ రకంగా మనల్ని మోసం చేస్తోంది.
తస్మాత్వం ఇంద్రియాణ్యాదౌ. సో ఏం చెయ్యాలి? ఈ కోరికను మనం తప్పించి ఈ ముసుగు తీసేయాలి. మరి ఆత్మజ్ఞానం రావాలి అంటే ఎలా తీసేయాలి ముసుగు అనేది ఇక్కడ చెప్తున్నారు. తస్మాత్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. కాబట్టి తస్మాత్, కాబట్టి త్వం ఇంద్రియాణ్యాదౌ, నువ్వు ఇంద్రియాలన్నిటినీ కూడా నియమ్య భరతర్షభ, కంట్రోల్లో ఉంచుకో భరతవంశ శ్రేష్ఠుడా అర్జున. కాబట్టి నువ్వేం చేయాలి అంటే ఇలా ఈ జ్ఞానాన్ని, ఆత్మజ్ఞానాన్ని ఈ కోరిక దుప్పట్లాగా కప్పేసింది. కాబట్టి నువ్వు ఫస్ట్ ఇంద్రియాలన్నిటినీ, అవి ఎక్కడుంటుంది ఈ కోరిక అంటే ఇంద్రియాల్లో, మనసులో, బుద్ధిలో ఉంటుంది. కాబట్టి ముందు నువ్వు చేయవలసిన పని ఏంటంటే ఇంద్రియాలను కంట్రోల్లో పెట్టుకో, నీ సెన్సెస్ నువ్వు కంట్రోల్లో పెట్టుకో. పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. సో ఇంద్రియాలను కంట్రోల్లో ఉంచుకుని ఈ జ్ఞాన విజ్ఞానాలను నాశనం చేసే ఈ కామం అనేటటువంటి పాపిని పారద్రోలు అని చెప్తున్నారు ఇక్కడ. మరి ఈ చిన్నతనం నుంచే వీళ్ళు భగవన్నామాన్ని జపిస్తూ ఆ రకంగా వాళ్ళు ఈ సెన్సెస్ ని కంట్రోల్ చేసుకునేటటువంటి అవకాశం కలుగుతుంది. అది మనకు చూపిస్తున్నారు. సో ఇక్కడ ఈ చిత్రంలో మనకు మన బాడీ, మన సెన్సెస్, బుద్ధి ఇవన్నీ చూస్తున్నాం. సో ఇక్కడ ఇంద్రియాలన్నీ కూడా గుర్రాల్లాగా చూపిస్తున్నారు. 5 గుర్రాలు: కళ్ళు, ముక్కు, చెవి, చర్మము, నోరు, నాలుక. ఇవి 5 మనకు ఇంద్రియాలు, అంటే మన యొక్క సెన్సెస్ అన్నమాట. మనకు కన్ను చూపిస్తుంది, ముక్కు వాసన చెప్తుంది, చెవులు సౌండ్ని వినిపిస్తాయి, చేతులు మరి చర్మం మనకు స్పర్శాజ్ఞానం, మెత్తగా ఉందా లేకపోతే గట్టిగా ఉందా, వేడిగా ఉందా, చల్లగా ఉందా, ఇదంతా మన స్పర్శాజ్ఞానం. తర్వాత నాలుక రుచి చూపిస్తుంది. కాబట్టి ఈ ఇంద్రియాలన్నీ ఏం చేస్తున్నాయంటే ఇంగ్లీష్ లో సెన్సెస్ అంటాం. అవి మనస్సును, ఈ కళ్ళెం, మనసేది కళ్ళెం అన్నమాట. ఈ కళ్ళెం, ఈ ఇంద్రియాలు, ఈ గుర్రాలు ఎటు వెళ్తే అటు వెళ్ళిపోతూ ఉంటుంది. ఇది ఈ ఇంద్రియాలు మనకి ఏది చెప్తే మన మైండ్ అటు వెళ్ళిపోతూ ఉంటుంది అన్నమాట. అయితే ఇక్కడ బుద్ధి అనే సారథి ఉన్నాడు. ఈ బుద్ధి కళ్యాణ్ని వెనక్కి లాగి అటు వెళ్తున్నావేంటి, మనం ఇటు వెళ్ళాలి, అది కాదు మన దారి ఇది అని చెప్తుంది. అంటే మనకు బుద్ధి ఇది చెడు మార్గం, ఇటు వెళ్ళొద్దు, ఇది మంచి మార్గం అని మనకు బుద్ధి అనే సారథి చెప్తాడు. సో ఇవన్నీ మరి మన శరీరంలో మనకు కనిపించని శరీరం, సూక్ష్మ శరీరం అంటాం. మనసు, బుద్ధి, ఇవన్నీ కూడా అహంకారము, సూక్ష్మ శరీరం అంటాం. ఇంగ్లీష్ లో సటిల్ బాడీ అంటాము. సో ఈ రకంగా మనకు జరుగుతూ ఉంటుంది. లోపల ఆత్మ ఉన్నది. ఆ ఆత్మ ఎందులోనూ కల్పించుకోదు, సాక్షిభూతం అంటారు. అందుకే దాన్ని చూస్తూ ఉంటుంది. మన యొక్క మనసు, బుద్ధి, ఇంద్రియాలు, వీటన్నిటి ఇవన్నీ ఆడేటటువంటి ఈ గేమ్ అంతా కూడా చూస్తూ ఉంటుంది. కానీ ఆత్మ ఎందులో కల్పించుకోదు. ఆత్మ సచ్చితానంద తత్వము. అది మనకి ఇక్కడ ఈ బొమ్మ రూపంలో మనకు అర్థం అవటానికి చూపిస్తున్నారు. ఇంద్రియాలు ఏ రకంగా ఈ గుర్రాల్లాగా మనం లాక్కుపోతూ ఉంటాయో ఈ కళ్ళాన్ని, అయితే ఈ బుద్ధి లాగి వెనక్కి అటు కాదు ఇటని సరైన మార్గంలో పెట్టడానికి ప్రయత్నిస్తుంది. ఒక్కొక్కసారి ఎంత విపరీతంగా మనస్సు లొంగిపోతుందంటే ఎంత లాగినా కూడా ఒక్కొక్కసారి పక్కదారులకు వెళ్తూ ఉంటుంది. ఇక అప్పుడు బుద్ధే అటు వెళ్లాల్సిన అవసరం కూడా రావచ్చు అనేది ఇక్కడ చూస్తున్నాం. సో ఈ బొమ్మను బట్టి మనకు అర్థమైంది ఏమిటి అంటే ఇంద్రియాలు ముందు మనకి ఇన్ఫ్లుయెన్స్ చేసేది ఏదంటే ఇంద్రియాలు. ఈ ఇంద్రియాలు దేని వల్ల ఇన్ఫ్లుయెన్స్ అవుతున్నాయి? అక్కడ ఇంద్రియ భోగ వస్తువులు. ఇంద్రియాలు వాటంతట అవి రియాక్ట్ అవ్వవు కదా. వాటికి ఏదో ఒకటి కనిపించాలి, ఏదో ఒకటి వినిపించాలి, ఏదో ఒక వాసన రావాలి, ఏదో ఒకటి తగలాలి చర్మానికి. అలా అది దానికి కూడా ఏదో ఒక వస్తువు ఉండాలి అక్కడ. ఉంటే దాని ప్రకారం అవి రియాక్ట్ అవుతాయి. అందుకే వాటిని ఇంద్రియ భోగ వస్తువులు అంటారు. సో అది ఏమిటి అంటే శబ్ద, రూప, స్పర్శ, రసగంధ అనే మాట గుర్తుంచుకోండి. శబ్దం అంటే చెవి శబ్దాన్ని తీసుకుంటుంది. మరి రూపం, కన్ను రూపాన్ని, స్పర్శ మరి చర్మం, రస రుచి, నోరు, గంధ అంటే వాసన, ముక్కు. సో ఈ రూపము మరి వాసనలు, ఆ తర్వాత స్పర్శలు, అవి చూపించే వస్తువులకి ఇవి రియాక్ట్ అవుతాయి అన్నమాట ఇంద్రియాలు. సో ఈ శబ్ద, రూప, స్పర్శ, రసగంధాలన్నీ ఫస్ట్ లోవెస్ట్ లెవెల్లో ఉంటాయి.
అవి ఇంద్రియాలకు ఆహారం లాగా సప్లై చేస్తాయి ఇవన్నీ, శబ్దాన్ని, రూపాన్ని, స్పర్శని, ఇవన్నిటిని. అప్పుడు ఆ సెన్సెస్ వెళ్ళి మనస్సును ప్రలోభ పెడతాయి. సో మనస్సు కొంచెం ఇంద్రియాల మీద పై లెవెల్లో ఉందన్నమాట. ప్రలోభపడిన మనస్సు డిసైడ్ చేసేది ఏది అంటే మనస్సు. కానీ మనస్సుకి ఏది మంచి ఏది చెడు అని చెప్పేది బుద్ధి. సో మనస్సు కంటే కూడా పై స్టేజ్ లో ఉన్నది బుద్ధి. ఈ బుద్ధి కూడా ఒక్కొక్కసారి తప్పు మార్గంలో పడొచ్చు, కానీ ఆత్మ అన్నిటినీ మించినది. ఆత్మ ఎప్పుడు కూడా సచ్చిదానందం, అన్నిటికంటే ఉత్తమమైనది అని చెప్పి ఇక్కడ ఈ బొమ్మలో చూపించిందే మళ్ళీ మనకు ఈ టేబుల్ రూపంలో ఇక్కడ చూపిస్తున్నారు. కర్మేంద్రియాలు స్థూల శరీరం కంటే ఉన్నతమైనవి. అంటే మన మామూలు భౌతిక శరీరం కంటే మన ఈ జ్ఞానేంద్రియాలు ఇవన్నీ మరి ఇంకా కొంచెం ఎక్కువ. ఒట్టి బాడీకి ఏమి తెలియదు, కానీ కళ్ళు, ముక్కు, చెవి మనకి కొంత జ్ఞానాన్ని ఇస్తున్నాయి, చెప్తున్నాయి. సో అవి శరీరం కంటే అది కొంచెం ఎక్కువ స్టేజ్ లో ఉన్నాయి, పై స్టేజ్ లో ఉన్నాయి. మనస్సు ఇంద్రియాల కంటే ఎందుకు మనస్సు సెన్సెస్ అన్ని వచ్చినా మనసు ఆలోచించుకోగలదు. అది ఆలోచించుకుని ఒక డెసిషన్ తీసుకునేది మనస్సే, అది ఫాలో అవ్వాలా వద్దా అని చెప్పేసి. సో మనస్సు ఇంకా పై స్టేజ్ లో ఉంది. మనస్సు కంటే కూడా బుద్ధి, ఎందుకంటే మనసు వీటికి రియాక్ట్ అయిపోయి బ్యాడ్ వైపు బ్యాడ్ థాట్స్ రావచ్చు, కానీ బుద్ధి కంట్రోల్ చేయగలదు. కాబట్టి బుద్ధి మనసు కంటే కూడా ఉన్నతమైనది, బుద్ధి కంటే కూడా ఉన్నతమైనది ఆత్మ అని చెప్పి ఇక్కడ చెప్తున్నారు. ఏవం బుద్ధి పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. సో మహాబాహువులున్న అర్జున, ఇలా బుద్ధి కంటే కూడా ఆత్మ గొప్పదని గుర్తించి బుద్ధితో మనస్సును నిలకడ చేసుకుని ఈ కామరూపంలో ఉన్న బలమైన శత్రువును సంహరించు. సో ఈ కామమే అన్నిటికీ కారణం, తెలిసి కూడా తప్పులు చేయటానికి అని చెప్పారు. కాబట్టి మరి ఈ ఫస్ట్ నువ్వు సెన్సెస్ ని కంట్రోల్ చేసుకో, అప్పుడు నువ్వు ఇలా కప్పివేసిన కామాన్ని నువ్వు కొంచెం కంట్రోల్ చేసుకోవచ్చు అని చెప్పారు ఇక్కడ. సో ఇంద్రియాలను చేతుల్లో ఉంచుకో, అప్పుడు ఈ జ్ఞాన విజ్ఞానాలు రెండింటినీ నాశనం చేస్తుంది ఈ కామం. అలాంటి కామాన్ని నువ్వు ఇంద్రియాలను చేతుల్లో ఉంచుకుని పారద్రోలు అని చెప్పారు. ఆ తర్వాత అంటే ఈ బాడీలో ఏ స్థానంలో ఏది ఉన్నది అనేది ఇక్కడ ఎక్స్ప్లెయిన్ చేశారనమాట. సో బుద్ధి కంటే కూడా మరి కర్మేంద్రియాల కంటే ఇంద్రియాలు గొప్పవి, ఇంద్రియాల కంటే మనస్సు గొప్పది, మనస్సు కంటే బుద్ధి, బుద్ధి కంటే ఆత్మ గొప్పది. ఈ రకంగా ఆ బుద్ధి కంటే కూడా ఆత్మ గొప్పదని నువ్వు గుర్తించి బుద్ధితో మనస్సును నిలకడ చేసుకో. ఈ బుద్ధి సహాయంతో నువ్వు ఈ మనస్సును నిలకడ చేసుకో, సారథిలాగా ఉంది ఆ బుద్ధితో అని చెప్తూ, అప్పుడు నువ్వు మనస్సును ఆ రకంగా ఫస్ట్ ఇంద్రియాలను కంట్రోల్ చేయి, ఆ తర్వాత బుద్ధి సహాయంతో మనస్సును కంట్రోల్ చేయి. బుద్ధి చెప్తుంది ఇది తప్పు అని విని నువ్వు మనస్సును కంట్రోల్ చేసుకో, తప్పు మార్గంలోకి వెళ్ళనివ్వద్దు. అలా నువ్వు కామరూపంలో ఉన్న ఈ శత్రువుని, ఈ కామం అనే శత్రువును సంహరించు అని చెప్పి చెప్తున్నారు. ఏది ఆత్మ అన్నిటికంటే గొప్పది అని బుద్ధితో మనస్సును నిలకడ చేసుకుని ఈ కామం అనే శత్రువును సంహరించు. ఈ పాఠంలో మనం నేర్చుకున్నది ఇంద్రియాలని ఫస్ట్ థింగ్ చేయవలసింది ఏమిటంటే, అసలు ఈ ప్రాబ్లమ్స్ అన్ని ఎందుకు వస్తున్నాయి, తప్పులు ఎందుకు చేస్తున్నాం అంటే కోరిక వల్ల. కాబట్టి కోరికలను చేయించాలి అంటే ఇంద్రియాలను, సెన్సెస్ ని కంట్రోల్ చేయాలి. సెన్సెస్ ని కంట్రోల్ చేసి తద్వారా మైండ్ ని కంట్రోల్ చేయాలి బుద్ధి యొక్క సహాయంతో. కాబట్టి మనస్సును హరినామ జపం చేయడంలో మరియు భగవద్గీత చదవడంలో నిమగ్నం చేయాలి. సో ఇటువంటి ప్రాక్టీసెస్, శ్రవణము, జపము, మరి జపించటం, ఇటువంటివి చేసినప్పుడు మనం సెన్స్ కంట్రోల్, ఈ ఇంద్రియాలను కంట్రోల్ చేసుకోవటం అనేది సాధ్యపడుతుంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కోపం వచ్చినప్పుడు కూడా భగవన్నామం జపిస్తే కొంతవరకు మనకి వెంటనే, అంటే ట్రిక్స్ అన్నమాట, కోపాన్ని, ఈ కామాలను తగ్గించుకోవటానికి అని చెప్తారు. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.
సో కర్మయోగం ఈ రోజు ప్రారంభం ఇది. సో నెక్స్ట్ చాప్టర్, ఆ పై చాప్టర్ లో క్లియర్ గా